ކުރެވިފަ އޮތީ. އެމަނިކުފާނު ބައިވެރިވެވަޑައިގެންނެވުމަށްޓަކާ މުބާރާތުގެ ފައިނަލް މެޗުވެސް މި ތާރީހަށް ބަދަލު ކުރެވިގެން ދިޔަ. އެހެންނަމަވެސް ދިމާވި ހާދިސާއަށް ފަހުގަ ސަލާމަތީ ބައެއް ސަބަބުތަކުގެ ސަބަބުން ކަމަށް މައުލޫމާތު ލިބެނީ. ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް އަދި މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ފެއްސާ ނުލުގެ ފައިނަލެއް މި. ޝުކްރިއްޔާ ޝަރަފްވެރި ހެންވޭރާ މާފަންނު. މެޗަށް ނިކުންނައިރުގަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ފާހަގަކޮށްލަން ޖެހެނީ މިހާރު ރާއްޖޭގަ އޮތް އެންމެ ވަރުގަދަ ދެ ކްލަބް އަދި ދެ ޓީމްގެ ކުޅުންތެރިންނަށް ބަލާއިރުގަ ވެސް ތަޖުރިބާއަށް ބަލާއިރުގަ ނިއު ރޭޑިއަންޓުގެ ކޮޅަށް ކުޅުންތެރިންގެ ތަޖުރިބާއަށް ބަލާއިރުގަ ބުރަވާން ޖެހެނީ. އެހެންނަމަވެސް މިވަގުތު އަރަމުން އަންނަ ކުޅުންތެރިންނާ ގައުމީ ޓީމް ޑޮމިނޭޓް ކުރާ ކުޅުންތެރިންގެ ނިސްބަތަށް ބަލާއިރުގަ މާޒިޔާ ލީޑް ކުރާކަން ފާހަގަކުރަން ޖެހެނީ. މުހައްމަދު، ކޮބާބާ ދެ ޓީމުގަ މި ސްކޮޑަށް ބަލާއިރުގަ ފާހަގަކުރެވޭ ތަފާތުތަކަކީ؟ އެއްކޮޅުން އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ފާހަގަކުރެވެނީ ތަޖުރިބާކާރު ގިނަ ކުޅުންތެރިންތަކެއް ނިއު ރޭޑިއަންޓުގެ އެބަ ހިމެނޭ. އަނެއްކޮޅުން މާޒިޔާގެ ވެސް ގައުމީ ޓީމަށް ކުޅެމުންދާ މުހިއްމު ކުޅުންތެރިންތަކެއް އަދި އަރަމުން އަންނަ އަދިވެސް ހަމަ ކުރިއަށް ދިޔުމުގެ ފުރުސަތު އޮތް ކުޅުންތެރިންތަކެއް މިތިބީ. މާޒިޔާއަކީ މިހާރު އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެގޮތަކަށް އަޅުގަނޑުމެންނަށް ދެންނެވޭނެހެނެއް އާ ކުޅުންތެރިން ތިބި ކަމުގަ ވިޔަސް ވެސް މާ ވާހަކައެކޭ ނިއު ރޭޑިއަންޓާ އަޅާ ކިޔާއިރު ދަށް ޓީމެކޭ. އަޅުގަނޑަށް ހީވަނީ މި ފައިނަލަކީ ހަމަ ފުދޭވަރަކަށް އެންމެ ފޯރިގަދަ ފައިނަލްތަކު ތެރޭގެ ފައިނަލަކަށް ނުވި ކަމުގަ ވިޔަސް، މި ފައިނަލަކީ ތާރީހީ ފައިނަލަކަށް. އެކަމަކު އަޅުގަނޑަށް މި ފަހަކަށް އައިސް ފެންނަ ހަމަ ފޯރިގަދަ ފައިނަލަކަށް ވެގެން ދާނެހެން. އަނެއްކޮޅުން ދެ ޓީމްގެ ދެ ކޯޗުންނަކީ އެކުގަ މަސައްކަތް ކޮށްފަވާ ދެ ފަރާތް. ސޮބާހް މުހައްމަދަކީ އަލީ ސުޒޭންގެ ދަރިވަރެއް. އޭނާގެ އިރުޝާދުގެ ދަށުން ކާމިޔާބު ހޯދާފަ ޓްރޮފީތަކެއް އުފުލާލާފަ ކުޅުންތެރިއެއް. ކާމިޔާބު ކެޕްޓަނެއް. ކޯޗް އަލީ ސުޒޭނަކީ ވިކްޓްރީއާއެކު ގިނަ ކާމިޔާބީތަކެއް ހޯދާފަ ކޯޗެއް. ނިއު ރޭޑިއަންޓުގެ ކެޕްޓަން އަސްއަދު އަލީ. މީ އޭނަ ނިއު ރޭޑިއަންޓަށް ބަދަލުވީ ވެސް މި ސީޒަންގަ. އަދި މި ސީޒަންގަ ކެޕްޓަން ބޭންޑާ އެކީގަ ނިއު ރޭޑިއަންޓް ގޮވައިގެން ދަނޑުމަތީގަ ލީޑް ކުރަން މިހިރީ. މިއަދު މެޗުގެ ރެފްރީއަކީ އަހުމަދު އަމީޒް، އޭނާގެ އެހީތެރިންގެ ގޮތުގަ އާދަމް ފަޒީލް އަދި އަހުމަދު ގިޔާސް. ތަޖުރިބާކާރު ރެފްރީ އަހުމަދު އަމީޒް. މިވަގުތު ރާއްޖޭގަ ތިބި ރެފްރީންގެ ތެރެއިން އެންމެ ތަޖުރިބާކާރު ރެފްރީއަކީ އަހުމަދު އަމީޒް. އައްޑޫ ސިޓީގެ ހިތަދޫގަ ފައިނަލް މެޗް މި ކުޅެވެނީ. އައްޑޫ ފުޓްބޯޅަ ސްޓޭޑިއަމް އަދި ފާއިތުވެދިޔަ އަހަރު އޭއެފްސީ ޗެލެންޖް ކަޕް ފުޓްބޯޅަ މުބާރާތަށްޓަކާ ތައްޔާރުކޮށް، ބަދަލުތަކާ އެކީގަ ތައްޔާރު ކުރެވުނު ސްޓޭޑިއަމެއް. ކުއްލި ނިންމުމަކާ އެކީގަ މި މުބާރާތް މި އަހަރު އައްޑޫ ސިޓީ އަދި ކުޅުދުއްފުއްޓަށް ބަދަލުވެގެން ދިޔައީ. ގްރޫޕް ސްޓޭޖްގެ މެޗްތައް ކުޅުދުއްފުއްޓާ އައްޑޫ ސިޓީގަ ކުޅުނީ. އެއަށްފަހު ސެމީ ފައިނަލް ދެ މެޗާ ފައިނަލް މެޗް މި ކުޅެވެނީ މި ސްޓޭޑިއަމްގަ. ރެފްރީ އަހުމަދު އަމީޒް. ކުޅުން ފަށާނީ މާޒިޔާއިން. ނިއު ރޭޑިއަންޓުގެ ބިދޭސީ ދެ ކުޅުންތެރިން. ޕަބްލޯ އަދި އަސަދުއްލޯ. ކުޅުން ފެށި އުމޭރު. ކީޕަރު ޝިފާން. ވަރަށް މުހައްމަދު، މިކަހަލަ މެޗެއްގަ ފުރަތަމަ ބޯޅައާ މި އަދި މި ހަގީގަތުގަ ޑިފެންޑަރަކު ކުރަން ނުވާ ކަހަލަ ކަމެއް އެ ކުރެވުނީ. ކީޕަރު ގޮވާ ނުލަނީސް ގޯލާ ދިމާލަށް ބޯޅަ ޕާސް ކޮށްލެވުން. ފުރަތަމަ ފެއްޓުނީ ވަރަށް ވާހަކައެއްގެ ގޯސް ފެއްޓުމެއް ނިއު ރޭޑިއަންޓްގެ ޑިފެންސުން މި ލިބުނީ. އެކަމަކު އަދި މިހާ ހިސާބުގައިކީ މާ ބޮޑަކަށް އެކަމާ ވިސްނަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑަކަށް އެއްގޮތަކަށް ހިއެއްނުވޭ ވެގެން ދާނެ. އަހުމަދު އަބްލޯ. އުމޭރު. އުމޭރުގެ ޕެނަލްޓީން އެމީހުން ސެމީ ފައިނަލަށް ދަތުރުކުރި. އަދި އުމޭރުގެ ޕެނަލްޓީ ނާކާމިޔާބީ ކުޅުމުގެ ތެރެއިން ޕެނަލްޓީއާ ހިސާބަށް ދާން ޖެހުނީ. ސަމްދު. އިމާޒް. މި ސީޒަންގަ ރަނގަޅު މޮޅު ކުޅުމެއް ދައްކަމުން އަންނަ ކުޅުންތެރިން އިމާޒަކީ. ލޯނު އެއްބަސްވުމެއްގެ ދަށުން މި ސީޒަންގަ މާޒިޔާ ކުޅެމުން މިދަނީ. އީގަލްސްގެ ކުޅުންތެރިއެއް. ޝާފިއު. ޝިފާޒް ސީޒަންގެ ވަކި ހިސާބަކުން މާޒިޔާގެ ފުރަތަމަ 11އިން ބަރާބަރަށް ޖާގަ ހޯދަމުން އަންނަ ޒުވާން ކުޅުންތެރިއެއް. ދެ ޓީމްގެ ވެސް ގޯލް ހަވާލުވެފަ މިއޮތީ ބިދޭސީ ދެ ކީޕަރުންނަށް. އޮމޭރު ބޯލުގަ ޖެހި ފަހަތަށް މިދިޔައީ. އަލަމު. އަނެއްކާރިން އަމްދާން. އިމާޒް. އޮމޭރަށް. ފަހަތުން ކީޕަރު ޕަވެލް. ފަޒީލް. އެހިސާބުން ކުރިއަށް ފޮނުވާލި. އިބްރާހިމް ފަޒީލް. ދަނޑުމަތީގަ މިހާރު ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު އެންމެ ތަޖުރިބާ ބޮޑު ކުޅުންތެރިޔަކަށް ވެގެން ދާނީ އިބްރާހިމް ފަޒީލް. ސަމްދޫ. ވިލިއަމް. އަލަމު ވިލިއަމް. އަލީ ފާސިރު. އެހިސާބުން ކުރިއަށް ފޮނުވާލެވޭތޯ ބެލި. ރިލްވާން. އޭނަ ކާރި އިމާޒް ބޯޅަ ލިބިގަތީ. ޕަބްލޯ. ބޯޅަ ނައްޓާލުމާއެކީގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ޝާފިއު ފައުލް ކުރެވުނީ. ކުރިން ވެސް އުއްމީދު ކުރެވުނު ގޮތަށް މިއަދު ފައިނަލް މެޗަށް ކޮންމެސް ވަރަކަށް ސަޕޯޓަރުން އަންނަމުން މިދަނީ. ހާއްސަ ގޮތެއްގަ މާޒިޔާގެ ސަޕޯޓަރުންގެ ކްރައުޑެއް އެބައޮތް. މުހައްމަދު ރަޝީދު ބޯޅަ ބޭރުވާން ދޫކޮށްލީ މި. ފަހަތުން ނިއު ރޭޑިއަންޓުގެ ކީޕަރު އަލީ ޝާހް. ފާސިރު. ރިލްވާން ވަހީދަށް. ފަޒީލް. މުހައްމަދު ރަޝީދު. ރިލްވާން އޮފްސައިޑް. އެންމެ އިސްކޮޅުން ދިގު ކީޕަރު އަސްއަދު. ވިލިއަމް. އިރުފާން ފަހަތުން ސަމްދޫހު. އިމާޒް އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. އަހުމަދު އަބްދު. ފާރު. ރިލްވާން ވަހީދު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ސަމްދޫހު ފައުލް ކުރެވުނީ ފަހަތުގަ ހުރެފަ. ވިލިއަމް މެކޯ. އަލަމު. އޭނަ ކައިރިން އަމްދާން. އަރިމަތިން ބޭރުކޮށްލި. ރިލްވާން. އަސަދު އަލީ. ފަހަތުން އައިސް މިފަހަރު އަސަދުއްލޯ. ކޯނަރަކަށް ބޭރުވުމުގެ ކުރިން ކީޕަރު ޕަވެލް. ޕަބްލޯ. ޝިފާން ފަޒީލަށް. ނާޝިދް. އިމާޒަށް ލިބުމުގެ ކުރިން އަޙްމަދު އަބްލޯ. ޝާފިއު. ރިލްވާން ވަހީދު. އަޙްމަދު އަބްލޯ. އަލަމު. އޭނަ ކައިރި ހަމްދާން. އަލަމު. ރަނގަޅު ބޯޅައެއް ވިލިއަމްއަށް. އަލަމުއަށް ދެވޭތޯ ބެލި އެހެންނަމަވެސް ހަމްދާން. ޓޯނީ. އިމާޒް. ޕަބްލޯ ދެވަނަ ފަހަރަށް އިމާޒް. ރަނގަޅު ފުރުސަތެއް އަސަދުއްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން މާޒިޔާ ފުރަތަމަ ގޯލު މި ކާމިޔާބު ކުރީ. މާޒިޔާ އަސަދު، ކެޕްޓަން އަސަދުއްލޯ އަބްދުއްލޯގެ ރީތި ގޯލެއް. ހަތްވަނަ މިނެޓުގެ ތެރޭގަ މާޒިޔާ ފުރަތަމަ ގޯލު މި ކާމިޔާބު ކުރީ. މުހައްމަދު. މި ފެނިގެން ދިޔައީ ފުދޭވަރެއްގެ ރީތި ގޯލެއް އިނގޭތޯ. މެދުތެރެއިން ރީތި ޑަބަލްއެއް ހަދާލާ ފުރަތަމައިނު ފެށުނީ ކަނާތް ފަރާތު ޑިފެންސުން ވާތް ފަރާތުން ކުޅަމުން އައި ކުޅުންތެރިޔާ ދިން ލޯން ވަރަށް ދިގު ޕާހެއް، ދިގު ޕާހެއް މި ކުރިއަށް ކުޅޭ ބޭރު ކުޅުންތެރިޔާއެއްކޮށް ޑަބަލް ޕާހެއް ހަދާލާފަ އަސަދުއްލޯ ވަރަށް ފްރީކޮށް ދިން ޕާހެއްގަ ގޯލް ޖެހިތަން ފެނިގެން މިދިޔައީ. މީ ވަރަށް ފުރިހަމަ ގޯލެއް އިނގޭތޯ. މާޒިޔާގެ ސަޕޯޓަރުންގެ އަޑު މެޗު ފެށިގެން މިހިސާބަށް އައިއިރު ގަދަކޮށް މިއޮތީވެސް. މެޗުގެ ފުރަތަމަ ގޯލު މާޒިޔާ މި ކާމިޔާބު ކުރީ ވަރަށް ކުރީކޮޅު. އަޙްމަދު އަބްލޯ. ޝާފިއު. ފަޒީލް. ފާސިރް. ވިލިއަމް އެކޯ. ރިލްވާން ވަހީދު ފުދޭވަރަކަށް ރީއްޗަށް ބޯޅަ ނައްޓާލާ ހުރަސްކޮށްދިނީ ފާސިރް. ދިއުމުގެ ކުރިން ކީޕަރު ޕަވެލް. ޝިފާޒް. ޝާފިއު. ޝިފާޒް. އަސަދުއްލޯ. ނާޝިދަށް. ނާޝިދް. ހުރަސްކޮށްދިން ކީޕަރު. ދެވަނަ ފަހަރަށް އަސަދުއްލޯ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި. އުމޭރު. މުހައްމަދު، ނިއު ރޭޑިއަންޓުގެ ފަހަތަށް ދާ ބޯޅަތަކުގަ ތަންކޮޅެއް ހަމަ ބާރު ބޮޑުވާތަން މި ފެންނަނީ. މި އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މިވާގޮތަކީ ނިއު ރޭޑިއަންޓް އެޓޭކަށް އަންނަ ގަޑީގަ ހަމައެކަނި ދެ ޑިފެންޑަރުންނަށް ވެފަ ކުރިއަށް ހަތަރެއް މެދަށް ހަތަރެއް ވާތަން މި ފެންނަނީ. އެ ގަޑީގަ އަރިމަތިން އަންނަ ބޯޅަޔަށް މެދުތެރޭ ތިބޭ ކުޅުންތެރިން ފައިބަން ނަގާ ވަގުތު ތަންކޮޅެއް ލަސްވާތީވެ އެއްޗެހި ނުރައްކާވެގެން ދާތަން މި ފެނިގެން ދަނީ. އަޅުގަނޑަށް ހީވަނީ އެޓޭކަށް ދާއިރުގަ ވެސް މިހާރު ފެށިއިރުގަ ފޯމޭޝަން އިނީ 4-3-3އަށް. އެ އިނދެފަ ކުއްލިއަކަށް އެޓޭކަށް ދާއިރުގަ މި ބަދަލުވެގެން ދަނީ ފަހަތުގަ ދެމީހުން ތިބެފަ މެދަށް ހަތަރެއް ކުރިއަށް ހަތަރެއް އަރަމުން ދާތަން. އެކަހަލަ ގަޑީގަ ލާ ލޯން ބޯލްތައް ތަންކޮޅެއް ނުރައްކާވޭ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެ ބޯޅަ އަންނަ ފަޅި ނޫން އަނެއް ފަޅީ މި ކުރިއަށް އެ އަރާ ކުޅުންތެރިޔާ ތަންކޮޅެއް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންނޭނގެ މި އެއްޗެހި ހުއްޓުވަން ބޭނުންވާ ކަމަށް ވަނީ. މާޒިޔާގަ ތިބި ހަލުވި ކުޅުންތެރިން ހާއްސަ ގޮތެއްގަ އަރިމަތިން ކުޅޭ އަޙްމަދު ނާޝިދަކީ ރާއްޖޭގަ މިވަގުތު ކުޅެމުންދާ އެންމެ ހަލުވި އެއް ކުޅުންތެރިޔާ. މުހައްމަދު އުމޭރު. މިއަހަރުގެ ސީޒަންގެ ފުރަތަމަ މުބާރާތުގަ ޕީޕަލްސް ކަޕްގަ ނިއު ރޭޑިއަންޓުގެ ކެޕްޓަން ބޭންޑް އަޅައިގެން ކުޅުމަށް ފަހުގަ މާޒިޔާއަށް ބަދަލުވި. ފަހަތުން ކީޕަރު އަލީ ޝާ ކުރިއަށް ފޮނުވާލަނީ. ފާސިރް. ވިލިއަމް. ފަހަތުން ސަމްދޫހަށް ލިބުނީ. ޓޯނީ. އުމޭރު. ފަހަތުން އައިސް ރިލްވާން އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. ސަމްދޫ. ޕަބްލޯ. ޝިފާން، އަސަދަށް. ރިލްވާން ވަހީދު. އަލަމު. ކައިރި ޓޯނީ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. އަދި ޕްރެޒިޑެންޓް ކަޕް 2015 ފައިނަލް މެޗް އައްޑޫ ސިޓީގަ ކުޅެވެމުން މިދަނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބާ މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން. ނިއު ރޭޑިއަންޓުގެ ކޯނަރު ވިލިއަމް އެކޯ. ވިލިއަމް. ނާޝިދް. ޝާފިއު ބޯޅަ ލިބިގަތީ. ވިލިއަމް. ތަންކޮޅެއް ބާރުވި ކީޕަރަށް ލިބުނީ. ޝިފާޒް. ޓޯނީ. ޝިފާން. އަލީ ފާސިރް. ރަޝީދް. އަސަދް. ވިލިއަމް. ރިލްވާން. ވިލިއަމް އެކޯ. އެހިސާބުން ކުރިއަށް ފޮނުވާލި. އަލީ ފާސިރް އޮފްސައިޑް ކަމުގަ. ވިލިއަމް އެކޯ ފޮނުވާލި ބޯޅަ ކީޕަރ އަތުގަ ޖެހިފަ ނިކުތީ. އެ ބޯޅައަށް އަލީ ފާސިރު މަސައްކަތް ކުރުމާ އެކީގަ އޮފްސައިޑް. ފަހަތުން ގޯލް ކީޕަރ ޕަވެލް ކުރިއަށް ފޮނުވާލަނީ. ފަޒީލް. ޝާފި. ރިލްވާން. ޓޯނީ. އަނެއްކާވެސް އަސަދުއްލޯ. މެޗުގެ ފުރަތަމަ 15 މިނެޓުގެ ކުޅުން ނިމިގެން މިދިޔައީ 1-0ކުން މާޒިޔާ ކުރީގަ މިއޮތީ ކެޕްޓަން އަސަދުއްލޯ އަބްދުއްލޯ ކާމިޔާބުކޮށްދިން ރީތި ގޯލު. ޝިފާޒް. އަސްއަދު އަލީ. ރިލްވާން. ސަމްދޫހު ކޯނަރަކަށް ބޭރުކޮށްލި. ދެވަރަކަށް ހޫނު ގަދަ ދުވަހެއްގަ މެޗް، ފައިނަލް މެޗް ކުޅެމުން މިދަނީ. ނިއު ރޭޑިއަންޓުން ރިލްވާން ވަހީދު. މިއަދު ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ހަމަ ސްޓޭޑިއަމަށް އައިކަން ފާހަގަކުރަން. ރިލްވާން ވަހީދު. ޕަބްލޯ ދިފާއުކުރި. ރިލްވާން ވަހީދު. ރާސިލް ވިލިއަމް. މުޙައްމަދު ރަޝީދު. ފާސިރު. ޕެނަލްޓީ އޭރިއާ ތެރެއަށް ނަގާދޭން މަސައްކަތް ކުރި ނަމަވެސް ބޭރަށް މިދިޔައީ. އަލީ ފާސިރު ކުރީގެ ފޯމަށް ފާއިތުވެދިޔަ އަހަރު އޭނަ ފަރާތުން ފެނުނު ކުޅުން މި ސީޒަންގަ އަދި ނުފެނޭ. ޕާވެލް. ރިލްވާން. އަސްއަދު އަލީ. އިބްރާހިމް ފަޒީލް، މުޙައްމަދު ރަޝީދަށް. އިރުފާން ފައުލް ކުރި. ވިލިއަމް. ރަޝީދު. ފަޒީލް. ފާސިރު. އަސަދުއްލޯ. މާޒިޔާ ކުރިއަށް އަންނަ ބޯޅަތަކުގަ ފުދޭވަރަކަށް ނުރައްކާވެގެން ދަނީ، ހާއްސަ ގޮތެއްގަ ސްޕީޑް ފުދޭވަރަކަށް އަވަސް ކުޅުންތެރިން އަރާގެން އަންނައިރު. އިމާޒް، ނާޝިދު. ރޮނގު މަތިން ކަހަލަ ގޮތަކަށް މިފަހަރު ބޭރުކޮށް މުހައްމަދު ކުރިއަށްދާ ހަމަ ކޮންމެ ބޯޅައެއް ނުރައްކާވަމުން މިދަނީ. މި އަސަދުއްލޯ އަދި އަނެއް މާޒިޔާގެ ނަމްބަރ 7 އިމާދު. އިމާދުގެ ކޮމްބިނޭޝަން ވަރަށް ރަނގަޅުކަމަށް މި ފެންނަނީ. ފުރަތަމަ ޖެހި، އަސަދުއްލޯ ޖެހި ގޯލުގެ އިމާދު ދިން ޕާސް އަސަދުއްލޯ ވަރަށް ފުރިހަމަ ދިނީ. ދެންމެ އަސަދުއްލޯ މެދުތެރެއިން އިމާދަށް ދިން ޕާސް ވެސް ވަރަށް ފުރިހަމަކޮށް މިދިޔައީ. އަދި ހަމަ އެހާ ރީއްޗަށް އެތަނުން ނައްޓާލާފަ އޭނަ ވަރަށް ރީތި ފުރުސަތެއް ހަމަ ސްޓްރައިކަރަކަށް އެންމެ ރަނގަޅަށް ގޯލެއް ޝޫޓުކޮށްލާނެ ފުރުސަތެއް ދެންމެ ލިބިގެން ދިޔަ. އިތުރު ޓަޗެއް އެތާ ކުރީމަ ޑިލޭވެގެން އެ ގޯލު ނުޖެހިގެން ދިޔަ ކަމުގަ ވިޔަސް. މާޒިޔާ ކޯނަރ. މިފަހަރު ވަރަށް ނުރައްކާކޮށް މި ދިޔައީ ގޯލް. ހުރަސް ދަނޑީގަ ޖެހިފަ ދެންމެ ޖަހާނެ ކުޅުންތެރިޔަކު ހުރި ނަމަ ގޯލެކޭ ދަންނަވަން ޖެހެނީ. އެހެންނަމަވެސް ފާހަގަކުރަން ޖެހޭ ނިއު ރޭޑިއަންޓުގެ ޑިފެންސްގަ މިތިބީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް. ޝިފާޒް. ނާޝިދު. ރިލްވާން. ދެންވެސް ބޯޅަ މަސައްކަތް ކުރާނީ ކޮން ކުޅުންތެރިއެއްކަން ނޭނގި ދިޔަ ކަހަލަ ގޮތަކަށް ފުރަތަމަ ފެނުނީ. ސަމްދު. އަޙްމަދު އަބްދު. ފަޒީލް. ވިލިއަމް. ފާސިރު ދިއުމުގެ އަދި އަލަމު ލިބުމުގެ ކުރިން މާޒިޔާ ކުޅުންތެރި. ޕަބްލޯ. އެއަށްވުރެން ކުރިން ކީޕަރ އަލީޝާ. ޝާފިއު. ވިލިއަމް އެކޯ. މިސް ޕާހެއް ސީދާ މާޒިޔާ ކުޅުންތެރިންނަށް. މެދުތެރެއިން އުމޭރު. ނާޝިދު. ޝިފާޒް. ފަހަތުން ޓޯނީ. އިރުފާން. އަރިމަތިން ޝިފާޒަށް ދެވޭތޯ ބެލި، އެހެންނަމަވެސް އަރިމަތި ބޯޅަ ބޭރަށް މިދިޔައީ. ވިލިއަމް މެކޯ. ރިލްވާނަށް ލިބުމުގެ ކުރިން ސަމްދު. ދެވަނަ ފަހަރަށް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. ފަހަތުން ހަމްދާން. ޓޯނީ. ޝިފާން. ފައުލް ކުރި. އަސަދުﷲ ފަހަތު ކުރެ ކޮށްޕާލި. އަދި ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ކުޅެމުން މިދަނީ ނިއު ރޭޑިއަންޓާ މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން. ފުރަތަމަ 22 މިނެޓް ކުޅެ ނިމުނުއިރު 1-0ކުން މާޒިޔާ ކުރީގަ މިއޮތީ. މާޒިޔާއިން މުހައްމަދު އުމޭރު. ނިއު ރޭޑިއަންޓުގެ ކީޕަރު އަލީ ޝަކުރީ ފޮނުވާލަނީ. ޝާފިއު. ދެންމެވެސް ވަރަށް ފަސޭހަ ބޯޅަ ގެއްލިގެން ދިޔައީ ނިއު ރޭޑިއަންޓުގެ ދެ ކުޅުންތެރިން ތިއްބަ. އިމާޒް. އަޙްމަދު އަބްދުﷲ. ހޯދާ ރިލްވާނަށް. އަސްއަދު. ވިލިއަމް. އިރުފާން ގައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ، އިއްލުން ނިއު ރޭޑިއަންޓަށް. ރަޝީދު، މުހައްމަދު ރަޝީދު ހޮކޭ. ޔާސިރު، ވިލިއަމް، އަލަމު. ފާސިރު، ފާސިރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް މި ވަނީ. އަލީ ފާސިރު ވަރަށް ގިނަ މެޗުތަކެއް ހިނގައްޖެ އޭނަ ގޯލެއް ސްކޯ ނުކުރެވި. ވަރަށް ގިނަ ފުރުސަތުތަކެއް އޭނަ ލިބި ބޭނުން ނުކުރެވި ދިޔުމަށްފަހުގަ މުހިއްމު މެޗުގަ އަލީ ފާސިރު ސްކޯ މި ކުރީ. މި ދެންމެގަ މި ލިބުނު އަސްލުގަ، ތެދުތެދަށް ބުނާކަމަށް ވަންޏާ މި ވަރަށް ބޮޑު ޑިފެންސިވް މިސްޓޭކެއް މާޒިޔާ މި ހެދީ. ކްލިއާ ކޮށްލަން ލިބުނު ބޯޅައެއް ކްލިއާ ނުވެގެން ފާސިރަށް މި ލިބުނީ. ދެން އެކަމަކު އެ ވަގުތު ފުރަތަމައިނުން ޕްލޭ ފެށުނުއިރުގަވެސް، ފުރަތަމައިނުން ޕްލޭ ފެށުނުއިރުގަވެސް ޑިފެންސް އެފަރާތުގަ، ކަނާފަޅިން ޑިފެންސަށް ކުޅޭ ކުޅުންތެރިޔާ އޭނައަށް އެފަރާތަށް ޕާސް ކުރިއިރުގަ ދެވަނައަށް ކަވަރަށް ދިޔަ މީހާ ކާރި ނައްޓާފަ ކުރި ޕާސް ކްލިއާ ކޮށްލަން ބޯޅައަށް ދިޔުމުގެ ބަދަލުގަ ހުރެގެން ކުޅެން ހަދާގެން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ ބޯޅަ ހޯދާފަ ގޯލެއް ޖެހިތަން ފެނިގެން މިދިޔައީ. ވެދާނެ ހޫނުގަދަކަމުން ކަން ވެސް ދެ ޓީމުގެ އެ ހަގީގަތުގަ ދެ ޓީމު މީގެ ކުރިން ފެންނަ އެ އަވަސް ހަރަކާތްތައް ޑިފެންސްގެ ކޮމްބިނޭޝަންއާ އެއްޗެހި ކުޑަކޮށް ދަށްކޮށް އުޅޭތަން ފެނިގެން މިދަނީ އަދި މެޗުގެ މިހާތަނަށް އަންނައިރުގައި. އަނެއްކޮޅުން ދެންމެ ބޯޅަ ލިބުނުއިރުގަ ކީޕަރަށް ވެސް ކުރެވޭނެ ކަމެއް ނެތޭ ދަންނަވަން ޖެހެނީ. ދެންމެގަ ހަމަ އެއްވެސް ފުރުސަތެއް ނެތް ކީޕަރަކަށް، އެހާ ހުސްކޮށް އޭތި ލިބުނީ. ދެންމެ ނުޖެހުންނަމަ ދެން އެއަށްވުރެ ހުސްކޮށް ލިބޭނެ ގޯލެއް ނީންނާނެ ކަންނޭނގެ ޖަހާކަށް އިނގޭތޯ ސްޓްރައިކަރަށް. ހަމަ ގައިމުވެސް މެޗުގެ ފޯރި އިތުރަށް ގަދަވެގެން މިދިޔައީ. ފުރަތަމަ ހާފް ނިމުމުގެ ކުރިން ނިއު ރޭޑިއަންޓުން ނަތީޖާ ހަމަހަމަ ކުރުމާ ގުޅިގެން. އެހެންނަމަވެސް އަދިވެސް ފުރަތަމަ ހާފްގަ ވަރަށް ގިނަ ވަގުތު އެބައޮތް، 20އަކަށް މިނެޓު ބާކީ އެބައޮތް. 1-1ކުން ދެ ޓީމް ހަމަހަމަވީ. ދެ ޓީމަށް ވެސް ގޯލް ސްކޯ މިކުރީ ފާއިތުވެދިޔަ ސީޒަންގެ ޓޮޕް ސްކޯރަރ އަސަދުﷲ އަބްދުﷲ. ދެން އޭނަގެ ފަހަތުން ދެވަނައަށް އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިޔާ އަލީ ފާސިރު، މިދިޔަ އަހަރުގެ އެއްވަނަ އަދި ދެވަނަ ކުޅުންތެރިޔާ މި. އަލީޝާ. ޝިފާޒް. ވިލިއަމް ބޮލުގަ ޖެހިފަ މާޒިޔާ ކުޅުންތެރިންނަށް. ފަޒީލް ފައުލް ކުރި. އޮމޭރު. ޝިފާން. އޮމޭރު ސީދާ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ މިދިނީ ފާސިރު. ވިލިއަމް. ދެވަނަ ފަހަރަށް ފާސިރު. މާޒިޔާ ހަމްދާން. ޝިފާޒް. ޝިފާޒް. ހުރަސްކޮށްދެވޭތޯ ބެލި އެހެންނަމަވެސް ކުރިމަތީގަ ހުރި ކެޕްޓަން އަސްއަދު އަލީ ގައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. އޮމޭރު. ޝިފާޒް. ނިއު ރޭޑިއަންޓުގެ ޕެނަލްޓީ އޭރިއާ ތެރެއަށް އަންނަ ހަމަ ކޮންމެ ބޯޅައެއް އެބަ ނުރައްކާވޭ. ވަރަށް ބޮޑަށް ފުދޭވަރަކަށް އެކްސްޕީރިއަންސް ދެ ސެންޓަ ޑިފެންސަށް ކުޅޭ ދެ ކުޅުންތެރިން ތިބެފަ. އެތަނުން އެ މާކިން ތަންކޮޅެއް ގޯސްވެގެން ދާތީވެ ތިބުނާހެން އަޅުގަނޑު ހަމަ ކޮމްބިނޭޝަންގަ ކޮންމެސް މައްސަލައެއް އުޅޭކަމަށް ވަރަށް ބޮޑަށް ފެނޭ. ކޮމްބިނޭޝަންގެ މައްސަލައެއް އުޅޭކަން ފެނިގެން އަޅުގަނޑު އެބަދޭ. އެކަމަކު މި ދެވަނަ ލަނޑަށްފަހު އަޅުގަނޑު ހީވަނީ މިހާރު ތަންކޮޅެއް ޓީމް ކުޅުމުގެ ޓެމްޕޯ އަވަސްވާ ކަހަލަ ގޮތަކަށް އުޅޭތަން ފެނިގެންދޭ އެބަ. ތަންކޮޅެއް އަވަސްކޮށްލާފަ އަނެއްކާވެސް އެނެއް ލަނޑު ޖަހަން މަސައްކަތް ކުރާތަން. ނިއު ރޭޑިއަންޓުގެ އެންމެ ފަހަތަށް ކުޅެމުންދާ ޝާފިއު އަހުމަދު އެއް މެޗުގެ ސަސްޕެންޝަނަށް ފަހުގަ މިއަދު މެޗަށް ނިކުމެ މިހިރީ. އަހުމަދު އަބްދު. މުހައްމަދު ރަޝީދު. ފަޒީލް. އާދެ، ސްޓޭޑިއަމް ހަމަ މުޅިން ފުލްކޮށް މިއޮތީ. ކުޅި ބަލަން ވަންނަ މީހުންނަށް ހާއްސަ ކުރެވިފައިވާ ސަރަހައްދު. އަދިވެސް މަޑުމަޑުން ހަމަ މީހުން އަންނަމުން ދާކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. ކުޅެމުން މިދަނީ ޕްރެޒިޑެންޓް ކަޕް 2015 ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް، ނިއު ރޭޑިއަންޓް އަދި މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން. އައްޑޫ ސިޓީގެ ހިތަދޫގަ އައްޑޫ ފުޓްބޯޅަ ސްޓޭޑިއަމުން އަޅުމެން ވަގުތުން މި މެޗް މި ގެނެސްދެނީ. ސަޕޯޓަރުންގެ ރަނގަޅު ކްރައުޑެއް މިއަދު ދެ އެބައޮތްކަން ހަމަ ފާހަގަކުރަން. ހަމަ ގައިމުވެސް މިހާރު މާލޭގަ ފެންނަމުންދާ މެޗްތަކުން ނުފެންނަ ވަރުގެ ސަޕޯޓަރުންގެ ކްރައުޑެއް މިއަދުގެ މި ފައިނަލް މެޗުން ހަމަ ޔަގީނުން ވެސް އެބަ ފެނޭ. އަޑުވެސް ރަނގަޅު. ވަރަށް ފޯރިގަދަ އެހެންނޫންތޯ އަބްސް. އަޅުގަނޑަށް ހީވަނީ ކުޅުންތެރިންގެ ފަރާތުން އެކަމަކު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ކަންނޭނގެ މިއަދުގެ މި ހޫނުގަދަ ކަން ދެއްތޯ. ވެދާނެ މި މޫސުމް މިދިޔަ ދުވަސްކޮޅު ތަންކޮޅެއް ވިއްސާރަކޮށް އުޅެފަ ކުއްލިއަކަށް މި ހޫނު ގަދަވުމާ ގުޅިގެން، އަޅުގަނޑުމެންނަށް މާގިނައިން ފެންނަ މަންޒަރެއް ނޫން މެޗުގެ މިހާ ކުރީކޮޅުގަ ކިރިޔާވެސް ބްރޭކަށް ލިބޭއިރު ހުރިހާ ކުޅުންތެރިން ފެންބޯން އައުމާ ކަންތައްތައް. އެކަމަކު މިއަދު ފެނިގެންދޭ މުޅި ޓީމު ފެންބޯން އަންނަ ތަނާ މިކަހަލަ ތަންތަން އެހެންނޫންތޯ. ދެ ޓީމު ވެސް ފައިބާ ފެންބޯ ތަނާ. އެހެންވީމަ ހޫނު ގަދަވުމަކީ މި މުބާރާތަށް ތަންކޮޅެއް. އަޅުމެން އަދި ކުޅުންތެރިން އަވީގަ ދަނޑު މަތީގަ ތިބެމުންދާއިރު، ކުޅެމުންދާއިރު ވާ ހޫނު އަޅުމެން މިތާ ތިބޭއިރު ފުދޭވަރަކަށް ހޫނު ގަދަކޮށް މި ފެންނަނީ. މުހައްމަދު ފާހަގަކުރި ގޮތަށް އެއީ ހަމަ ގައިމުވެސް އަސަރު ކުރާނެ. ފަޒީލް. އަސްއަދު. ފާސިރު. އެތެރެން ފަޒީލަށް. ރިލްވާން. އަހުމަދު އަބްދު. ނަގާދޭން މަސައްކަތް ކުރި އެހެންނަމަވެސް ހަމްދާން ތަންކޮޅެއް މަޑުވި ދެންމެ ނަގާދޭން އުޅުނު. ފަޒީލް. ސަމްދޫ. ފުދޭވަރަކަށް ހުސްކޮށް މިއޮތީ އަސަދުއްލޯ. އަސަދުއްލޯ. ޝިފާންގެ ޓެކުލް. އެހެނަސް އޭނަ ކާމިޔާބު ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް ބޯޅަ ކޮންމެސް ވަރަކަށް ހުއްޓިގެން ހިނގައްޖެ. އޮމޭރު. ނާޝިދު. ބޯޅަ ދިނުމުގެ ކުރިން ވިލިއަމް އަރިމަތިން ބޭރުކޮށްލި. ސަމްދޫ އެއްލަނީ. ޕަބްލޯ. އަނެއްކާ އަހުމަދު އަބްދު. ފަޒީލް. ފާސިރު. އަލަމު. އޭނަ ކައިރިން ޝިފާޒް. އަލަމު ގޮސް ވަންނަނީ ޕެނަލްޓީ އޭރިއާ ތެރެއަށް. އޭނަ ސަޕޯޓް ދޭނެ ކުޅުންތެރިޔަކު ނެތީ ދެންމެ. އެކަކުވެސް ފަހަތުން ސަޕޯޓަށް އެރިތަނެއް ނުފެނޭ. ހަމައެކަނި ރިލްވާން މި ފަރާތުން ވަންތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔަ. އެކަމަކު ރިލްވާނާ އޭނަޔާ ދޭތެރޭގަ ތިން ޑިފެންޑަރަކު ތިބި. ރިލްވާނަށް ޕާސް ދެވޭނެ ފުރުސަތެއް ހަމަ އެތާ ނެތޭ ބުންޏަސް ރަނގަޅުވާނެ. ރިލްވާން ފައުލް ކުރި. ފާސިރު އޭނަ ބޯޅަ ދީފަ ދެންމެ ދެން ސަޕޯޓަށް ނޭރުމުގެ ސަބަބުން ބޯޅަ ގެއްލުނީ. ބޯޅަ ދޭނެ ކުޅުންތެރިޔަކު ނެތިގެން ހިފަހައްޓަން ޖެހިގެން. އިރުފާން މިދިޔަ އަހަރުގެ އެންމެ މޮޅު ޒުވާން ކުޅުންތެރިޔާ. ސަމްދު. ޝިފާޒް. މާޒިޔާގެ ބިދޭސީ ފޯވާޑް ޕަބްލޯ ރޮޑްރިގެޒް. ޝިފާން ބޯޅަ ދިފާއު ކުރަން އުޅުމުގެ ތެރޭގަ ޕަބްލޯ ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން މިއުޅެނީ. ފުރަތަމަ ހާފުން 32 މިނެޓު ކުޅެވިއްޖެ. 1-1ން ދެ ޓީމް އެއްވަރެއްގަ މިއޮތީ. ރިލްވާން ވަހީދު އެންމެ ފަހުން ނިއުރޭޑިއަންޓް ސެމީ ފައިނަލްގަ ފުރަތަމަ މެޗް ފުރަތަމަ ގޯލް ކާމިޔާބު ކޮށްދިނީ ރިލްވާން. މާޒިޔާ އެއްލުން ޝިފާޒް. އަލަމު. އަލަމު އޮފްސައިޑް. މާޒިޔާގެ ފުރަތަމަ ލަނޑު ކެޕްޓަން އަސަދުﷲ އަބްދުﷲ ކާމިޔާބު ކުރި. ފަޒީލް، ވިލިއަމް. ރިލްވާން. ފާސިރު، ފަޒީލް. ދެންމެ ދެ ކުޅުންތެރިން ރަނގަޅަށް ވާހަކަ ނުދެއްކުނު. ވަރަށް، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ކޮމްބިނޭޝަންގެ މައްސަލަ ފެނިގެންދޭ. އެހެންނުތޯ ނިއު ރޭޑިއަންޓް ޓީމުން ޑިފެންސުން ވެސް މެދުތެރެއިން ވެސް. އެކަމަކުވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ މި އުޅެނީ އަދި ހަމަ ފޯމަކަށް ނޭޅިގެން އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ އަދި އަޅުގަނޑުމެންނަށް ހަމަ މިވަރު ރަނގަޅު މެޗެއް ހަމަ މި ހޫނު މަޑުވާރަކަށް ފެނިގެން ދާނެހެން. ސަމްދު. ރިލްވާން ގައިގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. އަޙްމަދު އަބްދުﷲ. ނާޝިދް. އަޙްމަދު އަބްދުﷲ އެއްލަނީ. ފަޒީލް. ފަހަތު ކުރެ ފަހަރު ނާޝިދު ފައުލް ކުރެވުނީ. ރިލްވާން. ސޮބާހް މުޙައްމަދުގެ އިރުޝާދު ދަށުން އަދި އޭނާގެ ކޯޗެއްގެ ގޮތުގަ ނިކުންނަ ފުރަތަމަ ފައިނަލް މި. ފަޒީލް. އޭގެ ކުރިން އަޙްމަދު އަބްދުﷲ ފައުލް ކޮށްފަ މިއޮތީ. މާޒިޔާގެ ފަހަތުން ސަމްދު. ފާސިރް. އަސަދުއްލޯ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލި. މުހައްމަދު ރަޝީދު. ފާސިރަށް ދެވޭތޯ ބެލި އެހެންނަމަވެސް ރިފާޒް. އަސަދުއްލޯ ކުރިއަށް ޕަބްލޯއަށް. ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލްގަ ނިއު ރޭޑިއަންޓާ މާޒިޔާ ވާދަ މިކުރަނީ. ނިއު ރޭޑިއަންޓަކީ ފާއިތުވެދިޔަ ތިން އަހަރުގެ ޗެމްޕިއަން. ހަތަރުވަނަ ތައްޓަށް އެމީހުން މި ނިކުންނަނީ ވިދިވިދިގެން. އަނެއްކޮޅުން މާޒިޔާ އަދި މިހާތަނަށް މި މުބާރާތް ކާމިޔާބު ކުރެވިފައެއް ނުވޭ. ވިލިއަމް އެކޯ. ކޯނަރަކަށް ބޯޅަ ބޭރު މިވީ. އަދި ފާސިރު ނިއު ރޭޑިއަންޓަށް މެޗުގަ ނަތީޖާ ހަމަހަމަކޮށްދިނީ. އަހުމަދު ނާޝިދު. އާދެ، މާޒިޔާ ގޯލެއް ކަމުގަ ނިންމީ މުހައްމަދު އުމޭރު. ލައިން ހުރަސް ކުރީ ކަމުގަ ރެފްރީ ނިންމީ. ފުރަތަމަ ހާފް ނިމުމުގެ ކުރީގަ މާޒިޔާއިން ލީޑު ނެގީ މި. އާދެ، ފުރަތަމަ ހާފް ނިމުމުގެ ކުރިން މުހައްމަދު. ދެމެގަ ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ މާޒިޔާއިން ވަރަށް ޕްރެކްޓިސް ކޮށްފަ ހުރި ސެޓް ޕްލޭއަކާ ވަރަށް ވައްތަރު. އެ ސަބަބަކީ ވަރަށް އާއްމުކޮށް ނުފެންނަ ކަމެއް މާޒިޔާގެ ކޯނަރެއް ނަގާ ގަޑީގެ ހުރިހާ ކުޅުންތެރިން އެއް ތަނެއްގަ ތިބެފަ ބޭރަށް މޫވް ކޮށްފަ ކުޅޭ ކަހަލަ ކުޅުމެއް. އެކަމަކު އަޅުން ދެންމެގަ އެ ވަން ގޯލަކީ އަޅުން ނުދަންނަވާނަން ސެޓް ޕްލޭން ސީދާ ޖެހި އެއްޗެކޭ. ނަމަވެސް އޭތި ކާމިޔާބު އެމީހުން ކޮށްފި ކޮންމެސް ކަހަލަ ގޮތަކަށް. އެހެންނޫންތަ؟ ކޯޗް އަލީ ސުޒޭނަށް ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވާނެ ފުރަތަމަ ހާފް ނިމެން ދާއިރުގަ ލީޑު ގޮތުން. ފުރަތަމަ ހާފް ނިމެން ދާއިރުގަ 2-1ން މާޒިޔާ މިވަގުތު ކުރީގަ މިއޮތީ. ވިލިއަމް އެކޯ. ކީޕާ ޕަވެލް. ވިލިއަމް. ފާސިރް. ޝިފާޒް ފައުލް ކުރި. ރިލްވާން. ރިލްވާން އަތުން ގެއްލުނު ބޯޅައެއް މާޒިޔާ ކުޅުންތެރިން މިއަރަނީ. ޝާފިއު ފަހަތުން ކީޕަރަށް. އަސަދުއްލޯ. ވަރަށް ފަސޭހަ އިމާޒް. އިމާޒް. އެހިސާބުން ކުރިއަށް ފޮނުވާލި. ޕަބްލޯ ބޯޅަ ފައިގަ ކިރިޔާ ލައްޕާލިނަމަވެސް ދެންމެ ގޯލުގެ ތެރެއިން ނެރެން ޖެހޭނެ ކަހަލަ ބޯޅައެއް. ވަރަށް ފުރިހަމަ ހުރަހެއް، ވަރަށް ފުރިހަމަ ހުރަހެއް. އަބްޝީ، އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިއްޖެ މި ނަމްބަރ 7 އޭނަޔަށް ލިބޭ ކޮންމެ ބޯޅައެއް ފުދޭވަރަކަށް ނުރައްކާ ކުރަމުންދާތަން ފެނޭ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ރަނގަޅަށް ވިސްނާ ސްޓްރައިކަރުން، އައި މީން، މެދުތެރޭ ވިސްނާގެން އޭނަޔަށް ކުޅޭނަމަ އަދި މިއަށްވުރެ މާ ގިނަވާނެ ކަންނޭނގެ މާޒިޔާގެ އެޓޭކްތައް އިނގޭތޯ. އަހުމަދު އިމާޒް އެންމެ ފަހުން ގައުމީ ޓީމުގަ ކުޅުނު ދެ މެޗެއްގަ ވެސް ރަނގަޅު ކުޅުމެއް ދެއްކި. ރިލްވާން. އެވަރުން ކުރިން ކީޕަރު ޕަވެލް. ރިލްވާން ގޮސް ކީޕަރު ކޮއްޕާލި ފަހަތުން. ފުރަތަމަ ހާފްގަ ބާކީ 3 މިނެޓު މިއޮތީ. ޕަބްލޯ ރޮޑްރިގޭޒް. އަހުމަދު އަބްލޯ. ރިލްވާން. ފަހަތަށް ވަރަށް ފާރު އުމޭރު. ރިލްވާން. ވިލިއަމް. އަހުމަދު އަބްލޯ. މުހައްމަދު ޝިފާން. ފަޒީލް ފަހަތުން އައިސް އިރުފާން ބޯޅަ ލިބިގަތީ. މެދުތެރޭގަ މުޅިން ހުސްކޮށް މިއޮތީ އަސަދުއްލޯ. އޭނަ އުނދަގޫ ކުރާނެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް. އިމާޒު. އުމޭރު. ޕަބްލޯ. ދެންމެސް ހަމަ އަދި އޮފްސައިޑް ވީ ކަމުގަ ވީނަމަވެސް މާޒިޔާއިން. ފުދޭވަރަކަށް ރީތި ރީތި ކުޅުމެއް. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ އޭގެ އެޑްވާންޓޭޖް މާބޮޑަށް ނެގުނީސް ކަންނޭނގެ. އުމޭރަށް އެ ނަމްބަރ 7 ކުރި ބޯޅަ އޭނަ ޑަބަލް ޕާހެއް ދިންނަމަ އޭގެ ތަންކޮޅެއް ބޮޑަށް އެޑްވާންޓޭޖް ބޮޑުވީސް ކަންނޭނގެ ގޯލް ސްކޯ ކުރުމުގައި. އަސްއަދު. ވިލިއަމް އަށް ދޭން ބެލި. ފުރަތަމަ ހާފްގެ ފުރަތަމަ 45 މިނެޓް ކުޅެ ނިމުނީ މި. އިތުރު ވަގުތު 3 މިނެޓް. އިތުރު ވަގުތު 3 މިނެޓު. ގްރޭޑިއަންޓުގެ ކެޕްޓަން އަރްޝަދު އަލީއަށް މެޗުގެ ފުރަތަމަ ރީނދޫ ކާޑު މި ދެއްކީ. ޓޯނީ. ނިއުރޭޑިއަންޓުގެ ޕެނަލްޓީ އޭރިއާ ތެރެއަށް އަންނަ ހަމަ ކޮންމެ ބޯޅަޔަކީ ނުރައްކާތެރި ބޯޅަޔަކަށް މި ވަނީ. ފަހަތުން ކީޕަރަށް. ނާޝިދް. ނާޝިދް. މާބޮޑު އުނދަގުލެއް ނެތި ދެންމެވެސް ހަމަ ނަގާދޭން މަސައްކަތް ކުރި. ޝިފާޒް. މާޒިޔާ ހަމަ މުޅިން ގޭމް ކޮންޓްރޯލް ކޮށްގެން ކުޅެމުންދާތަން މި ފެންނަނީ. ފަޒީލް. އަސްއަދު. ފާސިރު. މުޙައްމަދު ރަޝީދު، ފަޒީލް. އަޙްމަދު އަބްދު. ރިލްވާން. ހަމްދާން. ހަމްދާން ކައިރިން ނައްޓާލަން އަސްއަދު ޖައްސާލި ބޯޅަ ބޭރަށް މިދިޔައީ. މަސައްކަތުގެ ރޭޓަށް ބަލާއިރު އަދިވެސް މާޒިޔާ ކުޅުންތެރިންގެ މަސައްކަތުގެ ރޭޓު ވެސް ރަނގަޅި. ފަހަތުން ކީޕަރ ޕަވެލް. އިތުރު ވަގުތުގެ ވެސް އެންމެ ފަހު މިނިޓުގެ ކުޅުން ކުރިއަށް މިދަނީ ފުރަތަމަ ހާފްގެ. ފާސިރު. ޖަހާނެ ކުޅުންތެރިޔަކު ނެތް. އެއާ ހިސާބުން މެޗުގެ ފުރަތަމަ ހާފްގެ ކުޅުން މި ނިމުނީ 2-1ން މާޒިޔާ ކުރީގަ އޮވެގެން. ފުރަތަމަ ހާފް ނިމިގެން ދިޔައިރު ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް 1 އަދި މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން 2. އާދެ، ކުޅެމުން މިދަނީ ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. ނިއު ރޭޑިއަންޓުން އަލީ ފާސިރު ސްކޯ ކުރި. އައްޑޫ އަތޮޅު އަދި އައްޑޫ ސިޓީގެ ހިތަދޫގަ ހުންނަ އައްޑޫ ފުޓްބޯޅަ ސްޓޭޑިއަމްގަ ފައިނަލް މެޗް ކުޅެނީ މި. އާދެ، މިހާ ހިސާބުން ހާފް ޓައިމްގަ ދަނޑުމަތީން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ ޝަރަފުއްދީން ސްކޫލްގެ އައިޓަމެއް. މި އައިޓަމް ކުރިއަށްދާއިރު، ޝަރަފުއްދީން ސްކޫލް އަދި ހިތަދޫ ސްކޫލް ހަމަ އެއާއެކު ކެންގަރޫ ސްކޫލް ދަރިވަރުންގެ ގްރާސްރޫޓް ކުދިންގެ އައިޓަމެއްވެސް ހަމަ މިއާއެކު ފެނިގެންދާނެ. އާދެ، ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް އައްޑޫ ސިޓީގެ ހިތަދޫގަ އައްޑޫ ފުޓްބޯޅަ ސްޓޭޑިއަމްގަ ކުޅެނީ. މި މެޗުގެ ފުރަތަމަ ހާފް ނިމިގެން ދިޔައީ 2-1ން މާޒިޔާ ކުރީގަ އޮވެގެން. ފުރަތަމަ ގޯލް ހަތްވަނަ މިނެޓުގެ ތެރޭގަ ކެޕްޓަން އަސަދުﷲ އަބްދުﷲ، 24 ވަނަ މިނެޓުގަ އަލީ ފާސިރު ނަތީޖާ ހަމަހަމަކޮށްދީފަވަނިކޮށް، 38 ވަނަ މިނެޓުގަ މުހައްމަދު އުމޭރު މާޒިޔާ ލީޑު ހޯދާދިނީ. ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ސަޕޯޓަރުންގެ ރަނގަޅު ކްރައުޑެއް މިއަދު މެޗުގަ މި ތާރީހީ ފައިނަލް މެޗުގަ އެބައޮތް. މި ހާފް ޓައިމް ކަމުގަ ވީނަމަވެސް މިވަގުތު ވެސް ހަމަ ސްޓޭޑިއަމްގަ ކުޅިބަލާ ސަރަހައްދުގަ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން އެބައޮތް. ޕްރެޝަރެއް އޮންނާނެބާ؟ ހަގީގަތުގަ ހަމަ ކޮންމެ މިނެޓަކީ ވެސް، ލަނޑަކުން ބަލިވެފަ އޮންނައިރު ކޮންމެ މިނެޓަކީ ވެސް ޕްރެޝަރެއް ފައިނަލެއްގަ ވެއްޖިއްޔާ. އެހެން ދެން އޭގެ ވަރަށް ބޮޑު ހެއްކެއް ކަންނޭނގެ ފެނިގެން ދިޔައީ. އެއީ ލަނޑު ޖެހުމަށްފަހުގަ ކޮންމެ ބަޔަކު ވެސް ތަންކޮޅެއް ބޮޑަށް އެއްބަޔަކު ޑިފެންސް، ލަނޑު ޖެހުމަށްފަހުގަ ޖެހުން ނުދޭން ޑިފެންސް ކުރާތަން ފެނިގެން ދިޔަ. އެހެން ގޮސް އަނެއްކާ އެނެއް ލަނޑު ޖެހުނީމަ ދެ ބައި މީހުން އެޓޭކަށް ނުކުމެގެން އުޅެނިކޮށް އަނެއްކާ މިހާރު ލަނޑު ޖެހުނީމަ ތަންކޮޅެއް ބޮޑަށް މާޒިޔާ ޑިފެންސަށް ފައިބަން އުޅޭތަން ވެސް ފެނިގެން ދިޔަ. އެކަމަކު އަޅުގަނޑު ދަންނަވާނީ މިހާ ހިސާބަށް މެޗު އައިއިރުގަ އަދި އެނެއްހެން ބަލާ، ބޯލް ޕޮޒިޝަނަށް ބަލާކަމަށް ވަންޏާ ވަކި މިވެނި ޓީމެކޭ ގިނައިން ކުޅުނީކީ ބުނެވޭކަށް ނެތް. އެކަމަކު ހަމަ ބަލަން ތިބި ހުރިހާ އެންމެން ވެސް ހެކިވާނެހެން ނިއު ރޭޑިއަންޓްގެ ޑިފެންސަށް ދާ ބޯޅަތައް މާޒިޔާ ތަންކޮޅެއް ގިނައިން ނުރައްކާ ކުރާތަން ފެނިގެން ދިޔަ އަދި މިހާ ހިސާބަށް. އާދެ، ފުރަތަމަ ހާފްގަ ތިން ގޯލް ފެނިގެން ހިނގައްޖެ. ހަމަ ދެވަނަ ހާފަށް ފުރަތަމަ ހާފެކޭ އެއްވަރަށް ދެވަނަ ހާފްގަ ވެސް ވަގުތު އެބައިން. އެހެންވީމަ ނަތީޖާއަށް އަދި ކޮންމެ ފަދަ ބަދަލެއް އައުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް މި ފައިނަލް މެޗެއް، އެހެންކަމުން ފަސޭހައެއް ނުވާނެ. މުހައްމަދު ރަޝީދު. އަލަމުއަށް ދެވެން ބެލި ތަންކޮޅެއް ބާރު. ސަމްދު. އިމާޒް. އަހުމަދު އަބްދުﷲ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. ކޯނަރެއްގެ އެހީގަ މާޒިޔާ ދެވަނަ ގޯލް ކާމިޔާބު ކުރީވެސް. މާޒިޔާގެ ކޯނަރު އަހުމަދު ނާޝިދު، ހިތަދޫގެ ކުޅުންތެރިއެއް. ނާޝިދު. ހަމަ ކުރިން ކޯނަރެކޭ އެއްގޮތަށް ހަމަ އުނދަގޫ. ފުދޭވަރަކަށް ނުރައްކާ ކޮށްފި. ނުޖެހުނު ކަމުގަ ވިޔަސް ދެންމެގަ ހަމަ މާ ޖަހާނެ ފުރުސަތު ލިބިގެން އެދިޔައީ. ނަމަވެސް ފޮނުވާ ނުލެވުނީ. ފަޒީލް. ވަރަށް ރަނގަޅަށް 12 ނަންބަރަށް ދެންމެގެ ޖަހަން ލިބިގެން ދިޔަ. ނާސިރު. ވިލިއަމް. މުހައްމަދު ރަޝީދު. ކީޕަރ ޕަވެލް ކުރިއަށް ފޮނުވާލަނީ. އުމޭރު. ކޮމްބިނޭޝަންގެ މައްސަލަތައް ހަމަ މި ހާފްގެ ވެސް ހަމަ ފެށިގެން މި ހިސާބަށް އައިރު ވެސް ފާހަގަކުރެވޭ. އިމާޒް. ރިލްވާން. ރިލްވާން ވެއްޓުނީ މާޒިޔާ ކުޅުންތެރި. ފާސިރު، ފަޒީލު ފާސިރަށް. ޝިފާޒް ބޯޅަ ހޯދި. ސީދާ ވިލިއަމްއަށް. ވިލިއަމް. ފަހަތުގަ ހުރެ އިރުފާން ފައުލް ކުރި. ވިލިއަމް އެކޯ ކުރިއަށް ފޮނުވާލަނީ. ވިލިއަމް އެކޯ. ނިއު ރޭޑިއަންޓުގެ ޖެހުން. މުހައްމަދު، ކިހިނެއްބާ މި ޖެހުން ފޮނުވާލުން މާބޮޑަށް ލަސްވެގެން މިދަނީ؟ އަޅުގަނޑަށް މިކޮޅުގަ ބޯޅަ ފުރަތަމަ ނުކުރޭ ޖައްސާލީމަ ރެފްރީ ބޯޅަ ފަހަތަށް ޖައްސަން އައި ވަގުތުގަ މާޒިޔާގެ ކުޅުންތެރިޔަކާ ނިއުގެ ކުޅުންތެރިޔަކާ އެތަނުން އެ ޑިފެންސް ކުރުމުގަ ކުޑަ ހަމަނުޖެހުމެއް ހިނގާގެން އެ ކަންތަކުގަ ކުޑަކޮށް ލަސްވެގެން ދިޔަތަން އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. ވިލިއަމް، މުހައްމަދު ރަޝީދު. އަސަދު އަލީ ވެއްޓުނީ. ރިލްވާން. ވިލިއަމް. ކުރިއަށް ފޮނުވާލީ ދަނޑިމަތިން ބޭރަށް. ވިލިއަމް އެކޯ ފުދޭވަރަކަށް ބާރަށް ފޮނުވާލީ، އެހެންނަމަވެސް ގޯލާ އަމާޒު ނުވެ ދިޔައީ. ގޯލާ އަމާޒު ވި ނަމަވެސް އިސްކޮޅުން ދިގުވެސް ކީޕަރެއް ހުރި. ވިލިއަމް، ރަޝީދު، އަސަދު، ފަޒީލް، ކައިރިން ޓޯނީ ބޯޅަ ބޭރުކޮށްލި. ވިލިއަމް، ފާސިރު، ވިލިއަމް، ރިލްވާން، ރިލްވާން ވަހީދު ޖައްސާލި ބޯޅަ އެއްވެސް ކުޅުންތެރިޔަކަށް ކޮންޓްރޯލް ނުކުރެވި ނޫނީ އެހާ ބޮޑަށް ވިސްނާގެން ނޫން ކަންނޭނގެ ތިބެވުނީ. ދެވުނު ޕާސް އެއަށް ތައްޔާރު ނުވެ އޭނަ ދެން ތިބި ކުޅުންތެރިން ތިބިތަން ފެނިގެން ދިޔައީ. އުމޭރު. އަސަދު އަލީ ފައުލް ކުރި. ސަމްދޫހު ކުރިއަށް ފޮނުވާލަނީ މާޒިޔާ. އުމޭރު. ނާސިރު. ޝިފާޒް ބޯޅަ ހޯދި. ނާޝިދަށް ދެވޭތޯ ބެލި، އެހެންނަމަވެސް ރަނގަޅަށް ބޯޅަ ނުދެވުނު. ޝިފާން ހޯދާފަ. ފާސިރު. ވިލިއަމް. ރިލްވާން. ފާސިރު، ރިލްވާން. ވިލިއަމް. ފާރު ވިލިއަމްގެ ޕާސް މިސްވެގެން މިދިޔައީ. އިރުފާން. އެކަނި އެއްވެސް ޕްރެޝަރެއް ނެތި ބޯޅަ ގެއްލުވާލާން ދިޔަތަން މި ފެނިގެން ދިޔައީ. އަސްއަދު އަލީ މެޗުގަ ރީނދޫ ކާޑެއް ދައްކާފަވަނީ. ސަމްދު. ފަހަތުން ނިއު ރޭޑިއަންޓުގެ ކީޕަރު ކުރިއަށް ފޮނުވާލަން. ހަމްދާން. އާދެ، ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގަ މާޒިޔާ އަދި ނިއު ރޭޑިއަންޓް ވާދަކުރާ މެޗުގެ ދެވަނަ ހާފް މި 2-1ން މާޒިޔާ ލީޑު ކުރަނީ. މިހާ ހިސާބުން ނިއު ރޭޑިއަންޓުން ބަދަލެއް މި ގެންނަނީ. ބިދޭސީ ފޯވާޑް އަލަމޫގެ ބަދަލުގަ ހަމްޒާ ކުޅެން ނިކުންނަނީ. މުހައްމަދު. މެޗުގަ އަލަމޫގެ ފަރާތުން އެކަށީގެންވާ ކުޅުމެއް ފެނުނުބާ؟ އިމާޒް. ރިލްވާން. ހަމްދާން. އޮމޭރަ. އަސަދުއްލޯ. ފަހަތުން ކީޕަރު ކުރިއަށް ފޮނުވާލަނީ. ފަޒީލް ފައުލް ކުރި. މާޒިޔާގެ ޖެހުން، ޓޯނީ ކުރިއަށް ފޮނުވާލަނީ. ހަމްޒާ. ސީދާ މާޒިޔާ ކުޅުންތެރިޔާ ފަޔަށް. ގޯލް ކުރިމަތިން ނިއު ރޭޑިއަންޓުން އެމީހުންގެ ކީޕަރު ހަމްޒާ. ރިލްވާން. ވިލިއަމްއަށް ދޭން ބެލި. އެހެންނަމަވެސް އެއަށްވުރެ މާ ބާރަށް ކުރިއަށް ދެވުނީ ޕެނަލްޓީ އޭރިއާ ތެރެއިން ކީޕަރަށް. ހަމަ އޭރު. ސަމްދު. އިރުފާން. ނާޝިދަށް. އަލީ ސުޒޭން. މާޒިޔާ ފުރަތަމަ ގައުމީ ތަށި ނުވަތަ ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތް ކާމިޔާބު ކޮށްދިނުން އަމާޒަކީ. ޝިފާޒް. ޕަބްލޯ. ފަޒީލް. ވިލިއަމް. ފާސިރު. އައްސަދު އަލީ. އައްސަދު އަލީ. ކުރިއަށް މިއަރަނީ. ތަންކޮޅެއް ބާރުވި އައްސަދަށް ބޯޅަ ޖައްސާލެވުނުލެއް ދެންމެ. އައްސަދުގެ ކޮންޓްރޯލް ދަށުގައި އިން ބޯޅައެއް. މުހައްމަދު. ޑްރިބްލިންގ ހަމަ ކުޑަ ތަންކޮޅެއް ބާރަށް އޭތި ޖައްސާލެވުނީ. ފުރަތަމަ ޓަޗް ވަރަށް ރަނގަޅަށް ޖެއްސި. ދެވަނަ ފަހަރަށް އޭތި ކޮއްޕާލެވުނު އިރުގަ ކުޑަ ތަންކޮޅެއް ދުރަށް ޖައްސާލެވުނީ. އެގަޑީގަ ކްލިއަރ ކޮށްލާނެ ޗާންސް ލިބިގެން އެދިޔައީ ޑިފެންޑަރަށް. އެހެން ނޫން ނަމަ މީ ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ފުރުސަތެއް ގޯލެއް ކާމިޔާބު ކުރުމުގެ. ވިލިއަމް އެކޯ ކޯނަރު ނަގަނީ. ހަމްޒާ. ކޯނަރަކަށް ބޯޅަ ބޭރު މިވީ. ޝިފާޒް. ވިލިއަމް. ފާސިރު. ރިލްވާން ވަހީދު. އަލީ ފާސިރު. އެހިސާބުން ޝޮޓް ނަގަން މަސައްކަތް ކުރި. ފާސިރު. ވިލިއަމް. ފުރަތަމަ ހާފާ ހިލާފަށް ދެވަނަ ހާފްގަ ނިއު ރޭޑިއަންޓުން ވެސް ކުރިއަށް އަރާ ބޯޅަތަކުގަ ނުރައްކާ ކުރޭ އެބަ. ފުދޭވަރަކަށް މިހާރު އަޅުގަނޑަށް ހީވަނީ ހޫނު މަޑުވެގެން ދާ ވަރަކަށް ކޮންމެސް ވަރަކަށް ކުޅުންތެރިންގެ މަސައްކަތު ރޭޓް ހައިވެގެން ދާހެން. ކުރިއަށްވުރެ ބޮޑަށް ތަންކޮޅެއް ބޮޑަށް މަސައްކަތް ކުރަމުން ދާތަން އެބަ ފެނޭ. ވިލިއަމް އެކޯ. ފާސިރު. ޕަބްލޯ. ފާތުން ޝިފާޒް. އިރުފާން. ޝިފާން. މާޒިޔާގެ ސަޕޯޓަރުންގެ އަޑު މެޗު ފެށުނީންސުރެ ވެސް ކަނޑައިގެން ނުދޭ. ޓޯނީ. ފާސިރު. އައްސަދު. ރިލްވާން. ފަޒީލް. އައްސަދު. ދެ ބޯޅައެއް އައްސަދު އަތުން މިސްވެގެން ދިޔައީ. ރަނގަޅު ދެ ބޯޅައެއް. ދެންމެ ފަޒީލްގެ އޮއްޕޮގެ ރީތި ޕާހެއް ކޮންޓްރޯލް ނުކުރެވިގެން އެ ދިޔައީ. ފަސޭހައިން ކޮންޓްރޯލް. އައްސަދުމެން ކަހަލަ ކުޅުންތެރިޔަކަށް ފަސޭހައިން ކޮންޓްރޯލް ދަށަށް ގެނެވޭ ވަރުގެ ބޯޅައެއް. އައްސަދު ކަހަލަ ކުޅުންތެރިޔަކަށް ތި ވިދާޅުވިހެން އަފްސީ ކޮންޓްރޯލް ނުވާވަރުގެ ބޯޅައެއް ނޫން. އަޅުގަނޑަށް ހީވަނީ ލަނޑު ޖެހުމަށް ކުޑަ ތަންކޮޅެއް ހިތް އަވަސްވީހެން. ވިލިއަމް. ރިލްވާން. ހަމްޒާ ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމެވި. ފަހަތުން މާޒިޔާގެ ކީޕަރ ޕަވެލް ކުރިއަށް ފޮނުވާލަނީ. ކީޕަރ އަލީޝާ. ރިލްވާން. ފަޒީލް، ހަމްޒާއަށް. އަބާރު ވީ ދެވަނަ ދެ. އިމާޒް. ރަނގަޅު ފުރުސަތެއް މާޒިޔާއިން ތަނަވަސް ކުރަނީ މި. އިމާޒް. އެއޮތީ މުޅިން ހުސް ގޯލެއް. ޕަބްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް މިވަނީ. ޕަބްލޯ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވަދެގެން މާޒިޔާ ތިންވަނަ ގޯލް މި ކާމިޔާބު ކުރީ. މާޒިޔާ އެމީހުންގެ ތިންވަނަ ގޯލް. ހަމަ ހަބްސީ 7 ނަންބަރުގެ ވަރަށް ރީތި ނެއްޓުމެއް، ވަރަށް ރީތި ކުޅުމެއް ޕެނަލްޓީ އޭރިއާ ތެރެއިން ހުސްކޮށްލާފަ. އޭނަގެ ހަމަ އިންޓެންޝަން ބައިމީހަކަށް ޕާސްކޮށްލުން، ގޯލް ޖަހަން ކްރިއޭޓް ކޮށްދިނުން، ފުރިހަމަ ކުޅުމެއް ފެނިގެންދިޔަ. ޕަބްލޯ ރޮޑްރިގޭޒް. މާޒިޔާގެ ސްޓްރައިކަރ ބޭނުން ނެތް ކާޑެއް ހޯދިތަން ފެނިގެން މިދިޔައީ ލަނޑު ޖެހުމަށްފަހު ސެލެބްރޭޝަންގެ ޖާޒީ ބާލައިގެން. މިއަދު މެޗުގަ މުހައްމަދު ފާހަގަކުރި ގޮތަށް އެންމެ ރަނގަޅަށް ކުޅޭ އެއް ކުޅުންތެރިޔަކު ނަގާ ކަމަށް ވާނަމަ، އެ ކުޅުންތެރިޔަކަށް ވާނީ އަހުމަދު އިމާޒް. މިއަދު މެޗުގަ ހަމަ މުޅި ހުރިހާ މިހާ ހިސާބަށް ކުޅުނު ކުޅުމަށް ބަލާއިރުގަ، މާޒިޔާގެ ނަމްބަރ 7އާ އެއްވަރަށް އަދި ކުޅުނު ކުޅުންތެރިޔަކު ނެތޭ ބުންޏަސް ހަމަ ރަނގަޅުވާނެ. ޕަބްލޯއަށް ކީޕަރު ނެތް ގޯލެއް ޖަހަން ލިބުނީ. އަނެއްކާވެސް ޕަބްލޯ. ފާސިރް. ރިލްވާން. ފާސިރް. ހަމްޒާ. ވިލިއަމް މެކޯ ކުރިއަށް ފޮނުވާލި، ކީޕަރ އަތުގަ ޖެހިފަ ކޯނަރަކަށް. ރަނގަޅު ސޭވެއް. ހަބްސީ މިއަދު ދެކޮޅުން ވެސް ޑިފެންސް ތެރޭގަ ފުދޭވަރަކަށް، ވާހަކައަކީ ލޫސް ތަންތަން ކްރިއޭޓް ވަމުން ދާތަން ފެނޭ ކުޅޭ ގަޑީގަ. އަޅުގަނޑަށް ހީވަނީ ހަމަ މި އުޅެނީ ޕްރެޝަރު ހެން އިނގޭތޯ، ފައިނަލް މެޗެއްގެ ޕްރެޝަރު ހެން މި ފެންނަނީ. ރިލްވާން. މާޒިޔާގެ ފަހަތުން ޕަވެލް ކުރިއަށް ފޮނުވާލަނީ. 3-1ގެ ލީޑެއް މާޒިޔާ މި ހޯދީ. އުމޭރު. ވިލިއަމް. ރިލްވާން. ވިލިއަމް. އުމޭރު. ޝިފާޒް އެއްލަނީ. ޝިފާޒް. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ފައުލް ކުރި. އަސަދުއްލޯ އާދެ އޭގެ ކުރިން. ހަމްޒާޔާ ރިލްވާނާ ދެ ކުޅުންތެރިން އުމޭރު އަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރެވުނީ. އަލީ. ވިލިއަމް މެކޯ. ފާސިރު. ވިލިއަމް. ފާސިރު. ފަޒީލް. ވިލިއަމް. އަސްއަދު. ވިލިއަމް. މުހައްމަދު ރަޝީދު. ދުނގާ ޖަހާލަނީ، ދުނގާ ޖަހާލަނީ. އަރިމައްޗަށް ދުރަށް ޖަހާލަނީ. ޓޯނީ، ޓޯނީ. ނައްޓޭ. އަތްލަބެ، މިތަނަށް އަތްލަބެ، ނައްޓޭ ކުޅެލަނީ ދުނގާ. މާޒިޔާގެ ޖެހުން ޝިފާޒް ކުރިއަށް ފޮނުވާލަނީ. ފާސިރު. ހަމްޒާ ފައިގެ ދަށްފުށް ދިއްކުރި. އަދި ފަޒީލް އެއީ. ބާކީ 20 މިނެޓު އެބަ. 3-1ން މާޒިޔާ ކުރީގަ މިއޮތީ. މާޒިޔާ ކުޅުންތެރި. ފަތުން ޝާފިއު ދޫކޮށްލީ ބޭރުވަން. ވިލިއަމް. ރިލްވާން. މުހައްމަދު ރަޝީދު. ފާސިރަށް ދެވޭ ބެލި. އެންނަމެސް ޓޯނީ ބޯޅަ ބޭރުކޮށްލި. އަސަކޯ، އަސަކޯ. ފާސިރު. އަސްއަދު. ހަމްޒާ. ފާސިރު. ބޯޅައަށް އަރަން ހުރީ ފަޒީލް. ފަޒީލަށް ލިބޭ ވަރަށްވުރެ އޭނަ ގޯލަށް ޝޫޓް ކުރީ ދެންމެ. ދެންމެގަ ޕާހަކަށްވުރެ ކުޑަތަންކޮޅެއް ބާރު. ގޯލްގެ ދުރު ކަނަށް ފޮނުވާލެވޭތޯ މަސައްކަތް ކުރި ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. އަޅުގަނޑަށް ހީވަނީ އެކަމަކު އެ ފުރުސަތަކީ ޕާހަކުން މާ ބޮޑަށް ގޯލް ޔަގީން ކުރެވޭނެ ފުރުސަތެއްހެން ދެންމެ ކްރިއޭޓް ވެގެން އެދިޔައީ. މުޙައްމަދު ރަޝީދު. ފާސިރު ނައްޓާލުމާ އެކީގަ ފާހަގަކުރެވޭ ޝިފާޒް ފައުލް ކުރި. ދެންމެގަ އެކުރި ފައުލަކީ ހަގީގަތުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ޔަގީން ކުރެވޭ ހަމަ ޔެލޯ ކާޑެއް ކަމަށް. އެކަމަކުވެސް މި މެޗުގަ އަދި މިދަނީ ވަރަށް ކާޑު މަދުކޮށް. މެޗުގަ މިހާ ހިސާބަށް ދިޔައިރުގަ އަދި އެންމެ ކާޑެއް ކަންނޭނގެ އަސްއަދު އަލީއަށް ދެއްކި ހަމައެކަނި ކާޑު. ވިލިއަމް މެކޯ ކުރިއަށް ފޮނުވާލަނީ. ވިލިއަމް މެކޯ. ކޯނަރަކަށް މިދިޔައީ. ހަމްޒާ. އަނެއްކާވެސް ކޯނަރަކަށް ބޭރު މިވީ. ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ކުޅެމުން މިދަނީ. ބާކީ 15 މިނެޓް މިއޮތީ. ދެވަނަ ހާފުން 30 މިނެޓް ކުޅެވިއްޖެ. 3-1ގެ ރަނގަޅު ލީޑަކާ އެކީގަ މާޒިޔާ ކުރީގަ މިއޮތީ. ބާކީ 15 މިނެޓް. އިތުރަށް ދެ ގޯލް ޖަހައިގެން މެނުވީ ނިއު ރޭޑިއަންޓަށް ސަލާމަތް ވެވޭކަށް ނެތް. މާޒިޔާގެ ޕެނަލްޓީ އޭރިއާ ތެރޭގަ މީހުންގެ ޑިފެންޑަރ ސަމްދޫހް އަލީއަށް ފަރުވާ ދެމުން މިދަނީ. ދެންމެގެ ފެނުނު ފެނުމުން އެތަނުން އަޅުގަނޑަށް ހީވަނީ އެއީ ކުޑަވަރެއްގެ އެކްސިޑެންޓެއް ހިނގާ އުޅެނީ. ނިއު ރޭޑިއަންޓްގެ ޖާޒީ ނަމްބަރު 4ގެ އޮޅުނބޮށިން ނިއު ރޭޑިއަންޓް ޖާޒީ ނަމްބަރު 13ގެ ނިއްކުރި ކަހަލަ ހިސާބެއް ފަޅައިގެން ދިއުން ގޮސްގެން އުޅުމާ ބޮޑަށް ވައްތަރީ. އަބްސީ، އަޅުގަނޑަކަށް އެކަމަކު މި ފައިނަލް މެޗަކަސް، ފައިނަލް މެޗެއްގެ ސްކޯ މިހެން އޮތް އިރުގަ ނިއު ރޭޑިއަންޓް ކަހަލަ ތަޖުރިބާކާރު އެކްސްޕީރިއަންސް ޓީމަކުން މަސައްކަތް ކުރަން ވާވަރަށް ވާހަކައެއް ނުކުރާކަން އަޅުގަނޑަށް ތަންކޮޅެއް ބޮޑަށް ފާހަގަކުރެވޭ. ފަހަރެއްގަ ވެދާނެ މީ އަޅުގަނޑުގެ ވިއުއެއްކަމަށް އަދި މަސައްކަތް އެމީހުން ކުރާތަން އަދި ނުފެންނަނީ ކަމަށް ނޫނިއްޔާ އަޅުގަނޑުގެ ވާހަކަ މިކަހަލަ ފައިނަލެއްގެ އަޅުގަނޑު ބޭނުންވާ ވަރަށް މަސައްކަތް ކުރާތަން އަޅުގަނޑު ނުފެންނަނީ. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ހަމަ ކުޑަ ތަންކޮޅެއް ދަށްކަންނޭނގެ މަސައްކަތުގެ ރޭޓު އިނގޭތޯ. 3-1ން ނިއު ރޭޑިއަންޓް ފަހަތުގަ މިއޮތީ ވެސް. ރިލްވާން. ރިލްވާން ވަހީދު މިފަހަރު ފައުލް ކުރީ. ސަމްދޫހުގެ ބަދަލުގަ ފަރުހާދު ކުޅެން މި ނިކުތީ. ނާޝިދު. އަދިވެސް ނާޝިދު. ނާޝިދަކީ ހަލުވި ކުޅުންތެރިއެއް. ނާޝިދު އަތުން، އެހެންނަމަވެސް ބޯޅަ ބޭރަށް މިދިޔައީ. ސަމްދޫ ފަރހާދު، މާފުކުރައްވާ، ސަމްދޫ މުޙައްމަދު މި ފޭބީ. އަދި އޭގެ ބަދަލުގަ ކުޅެން އެރީ ޖާޒީ ނަމްބަރު 8 ފަރހާދު އިސްމާއިލް. އަސަދުއްލޯ. ނާޝިދު ފަހަރު ތަންކޮޅެއް ބާރުވެއްޖެ. އިމާޒް. އަސަދުއްލޯ. އިރުފާން. ދެވަނަ ފަހަރަށް އަސަދުއްލޯ. ނާޝިދު. ވިލިއަމް މެކޯ. ހަމްޒާ. މާޒިޔާ ކުޅުންތެރި އުމޭރު. އަދި ރެފްރީ އަށިގަނޑު އަރުވަން އިޝާރާތް ކުރިނަމަވެސް ދަނޑުގަ މިއޮތީ އެންމެ އަށިގަނޑެއް. އަށިގަނޑުގަ ސަމްދޫހު މުޙައްމަދު. ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓު އަދި 12 މިނެޓު މިއޮތީ. 10 ވަރަކަށް މިނެޓު މިއޮތީ ބާކީ. މުޙައްމަދު ރަޝީދު. ފާސިރު. އޭނާ އަތުން ޝިފާޒް ބޯޅަ ހޯދި. ވިލިއަމް މަސައްކަތް މި ކުރަނީ. ޓޯނީ ކޯނަރަކަށް. ބޯޅަ ބޭރުކޮށްލި. ފާސިރު. ހަމްޒާ. މިހިސާބުން މާޒިޔާ ދެވަނަ ބަދަލު، ނާޝިދުގެ ބަދަލުގަ ޔާމިން. މާޒިޔާގެ ބަދަލެއް، ޖާޒީ ނަމްބަރު 11 އަޙްމަދު ނާޝިދު ފޭބީ، ކުޅެން އެރީ ޖާޒީ ނަމްބަރު 23 މޫސާ ޔާމީން. މާޒިޔާގެ ޖެހުން ފަހަތުން ކީޕަރު ޕަވެލް ކުރިއަށް ފޮނުވާލަނީ. ޝިފާން. ޝިފާ. ޝާފިއު. އަސަދުއްލޯ. ކެޕްޓަން އަސަދުއްލޯ. މުޙައްމަދު އުމޭރު. މިހިސާބުން ނިއު ރޭޑިއަންޓުން ބަދަލެއް މި ގެންނަނީ. އަލީ ފާސިރު ފައިބަނީ. އޭނަގެ ބަދަލުގަ ކުޅެން މި ނިކުންނަނީ އާދަމް އިޝާމް. އަސްއަދު އަލީ ފައުލް ކުރި. ބާކީ މިއޮތީ 5 މިނެޓު. ދެ ލަނޑު ޖެހުމަކީ ފަސޭހަ ކަމެއް ނޫން. ޔާމިން. އަސަދުއްލޯ. އޮމޭރު. ބަބްލޯ. އިމާޒް. އަސަދުއްލޯ. ކުރިއަށް ފޮނުވާލި ގޯލުގެ އަރިމަތިން ބޭރަށް. ހަމްދާން. ޓޯނީ. ޝާފިއު. ހަމްޒާ. ވިލިއަމް. ފަޒީލް އޮފްސައިޑް. އިރުފާން. ޔާމިން. މާޒިޔާގެ ތިންވަނަ ބަދަލު. އާދެ، މެޗުގެ އެންމެ ފަހު 2 މިނިޓެއްހާއިރު ބާކީ މިއޮތީ. ފުރަތަމަ ފަހަރަށް ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތް ކާމިޔާބު ކުރުމާ ދިމާލަށް މާޒިޔާ ދަތުރު މި ކުރަނީ. މާޒިޔާގެ ކޯނަރު. ހަމްޒާ. ފަޒީލު ދޭ މަސައްކަތް ކުރޭ ނަމަވެސް އަމްދާން. މެޗުގެ 90 މިނެޓުގެ ކުޅުން ހަމަވީ މި. އަސަދުއްލޯ. އަސަދުއްލޯ. ތަނުން އަސަދުއްލޯ ފައުލް ކުރީ ކަމުގަ ރެފްރީ ނިންމެވި. އަދި އިތުރު ވަގުތުގެ 3 މިނެޓު ބާކީ މިއޮތީ. ދެ ލަނޑުގެ ލީޑެއް މާޒިޔާއަށް އެބައޮތް. އެހެންކަމުން މުބާރާތުގެ ޗެމްޕިއަންކަމާ ދިމާލަށް މާޒިޔާ ދަތުރު މި ކުރަނީ. ހަމްޒާ. ޝިފާން. އަސަދު. ވިލިއަމް. ޖައްސާލި ބޯޅަ މިލިބުނީ އުމޭރަށް. ހަސީބް. އަދި މެޗުގެ އިތުރު ވަގުތު. އިތުރު ވަގުތުގެ ގޮތުގަ ދެއްކީ 3 މިނެޓް. ރިލްވާން. ބޯޅަ ދިމާއަށް ފޮނުވާލި ބާރެއް ނެތް ކީޕަރު. ޝިފާން. އަދި ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ފައުލް ކުރީ ޕަބްލޯއަށް. އޭއެފްސީ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ދެވަނަ ސްލޮޓް ލިބޭނީ ވެސް މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް. މި ހިސާބުން މެޗު ނިމިގެން މި ދިޔައީ. މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ފުރަތަމަ ފަހަރަށް ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތް ކާމިޔާބުކޮށްގެން. އަދި މާޒިޔާ ފުރަތަމަ ފަހަރަށް ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތް ކާމިޔާބު މިކުރީ. މާޒިޔާ ފާއިތުވެދިޔަ ހަތަރު ފަސް އަހަރު ވެސް ފުޓްބޯޅައިގަ ކުރިއެރުންތަކެއް ހޯދަމުން މިއައީ. މާޒިޔާ މި ހޯދި ކާމިޔާބަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. މާޒިޔާގެ ކާމިޔާބީގަ ހަމަ ގައިމުވެސް މިއަދު ސަޕޯޓަރުންގެ ހިއްސާ ވަރަށް ބޮޑު. މެޗު ފެށުނީންސުރެ ނިމެންދެން މާޒިޔާގެ ސަޕޯޓަރުންގެ އަޑު ނުކެނޑި މިދިޔައީ. މި ފޯރިގަދަ އާންމުކޮށް މިހާރަކަށް އައިސް މި ފަހަކަށް އައިސް ފުޓްބޯޅައިން ނުފެންނަ ވަރުގެ ފޯރިގަދަ، ސަޕޯޓަރުންގެ ފޯރިގަދަ މެޗަކަށް ވެގެން މި ދިޔައީ. އަދި ކޯޗް ސުޒޭނުގެ މުބާރާތް ފެށުނީއްސުރެ އޭނަގެ އުއްމީދުތަކެއް ފުރިހަމަ ވެގެން ދިޔަތަން މި ފެނިގެން ދިޔައީ. މި މުބާރާތަކީ ހަމަ ސުޒޭން ބުނެފައިވާހެން ތާރީހީ މުބާރާތެއް. ގިނަ އަޅުގަނޑުމެންނަކަށް މާ ގިނަގިނައިން ލިބިފައި އޮތް ފުރުސަތެއް ނޫން މީކީ. ރާއްޖެ ތެރޭގަ މިވަރުގެ ބޮޑެތި މުބާރާތްތައް ބޭއްވުމުގެ ފުރުސަތު. މިކަހަލަ މުބާރާތެއްގެ ތަށި ހޯދުމަކީ ކޯޗަކަށް ލިބިގެންދާނެ ފުދޭވަރެއްގެ ފޮނި އުފަލެއް. އަދި ތިންވަނަ ގޯލް ޕަބްލޯ ރޮޑްރިގޭޒް އޭނަ މުޅިން ހަމަ ކީޕަރު ނެތް ގޯލެއް ލިބުނީ ކުރިއަށް ފޮނުވާލަން. އެ ލަނޑާ އެކީގަ ގާތްގަނޑަކަށް މާޒިޔާ ޔަގީންކޮށްފި. އަނެއްކޮޅަށް ނިއު ރޭޑިއަންޓް ހަމަ ގާތްގަނޑަކަށް ހަމަ ދޫކޮށްލައިފި މެޗު. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މިއަދުގެ ކުޅުން ފެނިގެން މި ދިޔައީ. ތިން ލަނޑު ޖެހުމަށްފަހު މާބޮޑަކަށް މި އެއްގޮތަކަށް ވެސް ނިއު ރޭޑިއަންޓް އެ އަނބުރާ އެ ގޭމު ވިން ކުރަން މަސައްކަތް ކުރާތަން ފެނިގެނެއް ނުދޭ. އެކަމަކު މިއަދުގެ މި މެޗަކީ ހަމަ ގައިމުވެސް މި ރާއްޖޭގަ މިފަހަކަށް އައިސް ފުޓުބޯޅައިގެ ދަނޑުތަކުން ނުފެންނަ ވަރަށް ސަޕޯޓަރުންގެ ފޯރި ގައިމުވެސް ގަދަވެގެން ދިޔަ ދުވަހަކަށް ވެގެން ދާނެ. އަނެއްކޮޅުން ހުއްޓާ ނުލާ ހަމަ ފެށިގެން ގޮސް ނިމެންދެން ސަޕޯޓަރުން ސަޕޯޓް ކުރި މެޗެއް މިއަދު މެޗަކީ. މިހާރު މާޒިޔާގެ ކުލައިގެ ޓީޝާޓު ލާފަ މާޒިޔާގެ ދިދަ ހިފައިގެން ސަޕޯޓް ކުރަމުން އައިތަން މި ފެނިގެން ދިޔައީ. އަޅުގަނޑު ދަންނަވާނީ މާލޭގަ ރަސްމީ ސްޓޭޑިއަމްގަ މެޗް ކުޅެމުން ދާއިރު ވެސް މާޒިޔާއަށް ނުލިބޭ ސަޕޯޓެއް މިއަދު މާޒިޔާ ލިބިގެން ހިނގައްޖެ. ރަނގަޅު. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ ހަމަ މެޗު ނިމުމާއެއްކޮށް ޗެމްޕިއަން ޖަހާފައި ފޮތިގަނޑެއް ވެސް ގެނެސް ބާއްވާލިތަން. އަޅުގަނޑަށް ހީވަނީ މާ ކުރިއްސުރެ މިކަމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން މިކަމަށް ވަރަށް ބޭނުންވެގެން ތިބިތަން، ތިބި ކަހަލަ މަންޒަރުތަކެއް ފެނިގެން މިދިޔައީ މެޗު ނިމުމާ ގުޅިގެން. މާޒިޔާގެ ފުރަތަމަ ގޯލް ކާމިޔާބު ކުރީ ކެޕްޓަން އަސަދުއްލޯ އަބްދުއްލޯ. މެޗް ފަށައިގެން 7 މިނެޓް ތެރޭގަ މާޒިޔާ ފުރަތަމަ ލީޑު ހޯދައިފި. މިދިޔަ އަހަރުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ. ލީޑު ހޯދިއިރުގަ ފުރިހަމަ ރީތި ގޯލަކުން މެޗުގެ ގޯލް ހުޅުވާލަދިނީ. އާދެ، ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން މާޒިޔާ މި ހޯދީ. އާދެ، ޕްރެޒިޑެންޓް ކަޕް އާދެ، މާޒިޔާ އެމީހުންގެ ކާމިޔާބީ ސަޕޯޓަރުންނާ އެކީގަ ހިއްސާ ކުރަމުން މިދަނީ. މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ޕްރެޒިޑެންޓް ކަޕް ފުޓްބޯޅަ މުބާރާތް ފުރަތަމަ ފަހަރަށް މި ކާމިޔާބު ކުރީ ކޯޗް އަލީ ސުޒޭނާ އެކީގަ. ޕަބްލޯ ރޮޑްރިގޭޒް މާޒިޔާގެ ތިންވަނަ ގޯލް ކާމިޔާބު ކުރީ. ނިއުރޭޑިއަންޓުން މާޒިޔާގެ ފުރަތަމަ ލަނޑަށް ފަހުގަ ނިއުރޭޑިއަންޓުގެ އަލީ ފާސިރު މެޗުގެ ނަތީޖާ ހަމަހަމަ ކޮށްދިން. އެހެންނަމަވެސް އޭގެ ފަހުން މާޒިޔާއިން އިތުރު ދެ ގޯލް ކާމިޔާބު ކުރި. ސޮބާ މި ހިސާބަށް މި ޓީމް ގެނައިކަން ވެސް ހަގީގަތުގަ ދިވެއްސަކަށް ފަސޭހަ ކަމެއް ނޫން. ނިއުރޭޑިއަންޓް ކަހަލަ ޓީމެއް، މާޒިޔާ ކަހަލަ ޓީމެއް ނޫނިޔާމު މި ފެންވަރަށް ވަރުގަދަކޮށްފަ އިންނަ ޓީމެއް ބެލެހެއްޓުން. އެހެންނަމަވެސް ސޮބާ ސާބިތު ކޮށްދީފި މިވަރު ޓީމެއް ބެލެހެއްޓުމަކީ އެއްވެސް ކަމެއް ނޫންކަން. އެއީ އޭނަގެ ތަޖުރިބާޔާ އެ ހުރިހާ ކަމެއް އެބަހުރިކަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހެޔޮއެދުންތައް ސޮބާޔަށް. ދެން ނިއުރޭޑިއަންޓް އަތުން މޮޅުވީމަ މީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެއީ އަޅުގަނޑު މާޒިޔާޔާ ހަވާލުވި ދުވަހު ވަރަށް ބޮޑު ޗެލެންޖެއް ހަގީގަތުގަ. ރާއްޖޭގަ ހަމަ އެންމެ އޯގަނައިޒް ކުލަބު ނިއުރޭޑިއަންޓަކީ. އެހެންވީމަ އޭގެ ތެރެއިން ގޮސް ތަރިތަކެއް ހޯދާ މިއަދު އިރާދަ ކުރެއްވިޔާ މިތަނަށް އައިސް މި މައިކު ކައިރިއަށް ހުއްޓުން އިރުގަ ނިއުރޭޑިއަންޓަށްވުރެ ތަރީގެ ގޮތުން މާޒިޔާ އޮންނާނީ ކުރީގަ. މިދިޔަ އެއް އަހަރަށް ބަލާއިރު. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެކަމަށްޓަކާ މާޒިޔާގެ މެނޭޖްމަންޓަށް ހާއްސަކޮށް ޕްރެޒިޑެންޓަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެއީ އަޅުގަނޑަށް ހަމަ މެނޭޖްމަންޓުން ދިން ބެކިން ހަގީގަތުގަ މިއަދު އަޅުގަނޑު އައިސް މިތާގަ މި ވާހަކަ ދައްކަން މިހުރީ. ވަރަށް ބޮޑަށް ޝުކުރު އިނގޭތޯ ސުޒޭ. އަޅުމެން އެބަ ބަލަން އަދިވެސް ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ވަގުތީ ކޯޗް ސޮބާހާ ވާހަކަ ދައްކާލައިގެން ހަމަ އިތުރު ހަމަ މައުލޫމާތެއް ގެނެސްދޭތޯ. ކުރިން ސުޒޭން ފާހަގަކުރިހެން ހަމަ ސޮބާހަކީ ހަމަ ސުޒޭންގެ ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ މީގެ ކުރިން މަސައްކަތްކޮށް ޕްރެޒިޑެންޓް ކަޕް ކާމިޔާބުކޮށްފަވާ ކުޅުންތެރިއެއްކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މުޙައްމަދު ޒުހޫރު. ހަނދާނީ ފިލާ ދެއްވުމަށް އެދި މިނިސްޓަރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މޯލްޑިވިއަން ބޯޑް މެމްބަރ މުޙައްމަދު ލަތީފް. ޕީއެސްއެމްގެ ފަރާތުން އިނާމާ ހަވާލުވެވަޑައިގަންނަވާނީ ސީނިއާ އެޑިޓަރ ހަފްސީ ޢަބްދުﷲ. އެމްއެންޑީއެފްގެ ފަރާތުން މި އިނާމާ ހަވާލުވެވަޑައިގަންނަވާނީ ފަސްޓް ލެފްޓިނެންޓް އަޙްމަދު ޝަފީޤް. މޯލްޑިވްސް ޕޮލިސް ސާވިސް. މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ފަރާތުން މި އިނާމާ ހަވާލުވެވަޑައިގަންނަވާނީ އައްޑޫ ސިޓީ ކޮމާންޑަރ، ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް ޖަމްޝީދު އަލީ. މުބާރާތުގެ ރަނަރަޕް ޓީމް، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް އެފްއޭއެމް އިން ދޭ ޓްރޮފީ، މެޑަލް އަދި ފައިސާގެ އިނާމް. މި އިނާމް ދެއްވާނީ މިނިސްޓަރ އޮފް ޔޫތު އެންޑް ސްޕޯޓްސް އޮނަރަބަލް އަޙްމަދު ޒުހޫރު. މުބާރާތުގެ ޗެމްޕިއަން ޓީމް މާޒިޔާ ސްޕޯޓްސް އެންޑް ރިކްރިއޭޝަން.